사람 지문처럼 강아지만의 고유한 생체정보 비문. 지금부터 등록 방법 알려드릴게요. 먼저 앱을 열고 프로필 등록. 이름부터 성격까지 모든 정보를 꼼꼼하게 적어주세요. 이제 비문 촬영 시작! 잠깐! 주의할 점이 있어요. 반려견 얼굴은 정면으로, 코를 아주 가까이 찍어주세요. 콧구멍, 인중 포함해서 코주름이 선명하게, 초점 흐리지 않게 주의하기, 밝은 곳에서 역광 피해서 촬영하기, 핸드폰은 어느 방향으로 찍어도 오케이. 촬영이 완료되면 비문이 잘 찍혔는지 꼭 확인하고 등록 버튼 누르기. 관리자 확인만 거치면 우리 강아지 비문 등록 끝! 이제 우리 강아지도 비문으로 안전하게 관리해요.